저번에 로제 밀키트를 해서 먹었고 오늘은 오리지널 해서 먹을 겁니다. 이렇게 들어있고요. 똑같이 로제랑 똑같이 떡이랑 치즈 쬐끔 있고 소세지랑 이제 어묵이랑 그다음에 이제 분말 스프 있고요. 저는 집에 양배추가 있어가지고 양배추 썰어서 같이 넣어서 끓여서 먹도록 하겠습니다. 네, 맛있게 드세요. 떡볶이. 양배추도 숨 잘 죽었다. 오늘 저녁 먹을 것들이고요. 트레이너에게 한국까지 추가 계획을 제안했지만 본인이 거절했. 동료들의 응원 덕분에 한번함이 깜짝 활약을 펼친 여러 결과. 조금 움직여서 끌고 다니.
또 먹고 면도 먹었겠지. 하시 브라운 몇 개 남았는지 보시고요. 그다음에 달걀 몇 개 할 건가요? 여기에 또 새 거가 있습니다. 몇 개? 두 개? 2개. 나는 하나만. 그러면 3개. 달걀은 이제 10개 남았습니다. 뭐야, 되게? 어? 오늘 아점은 아니고 점심입니다. 어제 어제 산 아샤추, 해시 브라운 달걀 구워 먹는 치즈. 이거는 치즈 볶기에 불닭 소스 뿌렸고, 짜파구리는 뭔가 맛이 애매한 것 같기도 하고.